ఫార్చునర్ బండిని మేము ఇప్పుడు షోరూమ్ లోపలికి తీసుకెళ్ళాలి. సో ఎలాగా ఏంటి చూపిస్తాను. జనరల్గా ఇలాంటి స్లోప్స్ ఎక్కేటప్పుడు 4x4 మనం యూస్ చేద్దాం. సో ఎలా యూస్ చేయాలి అనేది మీకు చిన్న లైవ్ ఎగ్జాంపుల్ అయితే మీకు చెప్తాను. సో మనం ఇప్పుడు 4x4 ఆన్ చేద్దాము. సో 4x4 ఆన్ చేసే ముందు బిఫోర్ మనం డ్రైవ్ మోడ్లో పెట్టుకుని 4 వీల్ డ్రైవ్ని ఎంగేజ్ చేద్దాం. H4లోనైనా పెట్టుకోవచ్చు, ఈవెన్ L4లోనే పెట్టుకోవచ్చు. L4లో పెట్టుకుంటే ఎక్కువ పవర్ అయితే వస్తుంది. మీరు అక్కడ చూడొచ్చు ఒక గ్రీన్ కలర్ లైట్, ఒక 4x4 స్విచ్ అయితే లైట్ అయితే వెలిగింది కదా. ఇప్పుడు నేను డ్రైవ్లో పెట్టాను, స్లోప్లో ఉన్నాను. ముందుకు వెళ్దాం. పర్ఫెక్ట్గా స్లిప్ అవ్వకుండా జబర్దస్త్గా లోపలికి వెళ్ళిపోతుంది. చూసాం కదా. ఇప్పుడు మనం ఆఫ్ చేసేసుకుందాం. H2లోంచి నార్మల్ అండ్ పార్కింగ్ నుంచి డ్రైవ్లో ఖతం. సో వచ్చేసాం షోరూమ్ లోపల పార్క్ చేసాం వెహికల్ని కంఫర్టబుల్గా. సో ఈ వెహికల్ మీరు చూస్తున్నది వచ్చేసరికి 6 సిలిండర్ ఫార్చ్యూనర్ అన్నమాట.